키보드 브랜드 계급도. 선민. 키보드 브랜드 계급도는 단화와 판매 점유율, 상품 의견수, 신제품 출시 빈도 등을 토대로 제작되었습니다. 상민. 눈 크게 뜨고 보세요. 하위권에 속하는 상민 계급. 중인. 중인은 14개 브랜드. 양반. 양반은 10개 브랜드. 왕족. 고급진 왕족 브랜드 16개. 왕. 키크론. 홍콩에 있는 스위치 키보드 전문 브랜드. 레오폴드. 기본기가 충실하고 완성도가 높은 한국 브랜드. 토플의 리얼포스. 키보드만 보면 황제로 등극 가능한 브랜드. 황족. 로지텍. 사무용 키보드 하면 떠오르는 브랜드. 스틸시리즈. 프로페셔널 게이머를 위한 브랜드. 앱코. 가성비 입문용 제품이 많은 브랜드. 커세어. 비싸지만 돈값은 하는 브랜드. 황제. 레이저. RGB 감성을 선호할 때 찾게 되는 브랜드. 납득 안됨? 반박식 입마리.